హలో వ్యూయర్స్, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ భాగ్యనగరంలో బంగారుతోట. నేను సరోజిని ఫ్రమ్ హైదరాబాద్. అందరం ఎదురు చూస్తున్నట్లుగా తొలకర్లు మొదలైపోయినాయి కదా. సన్నగా చిరుజల్లులు వస్తున్నాయి. కొన్ని చోట్ల భయంకరంగా వానలు కూడా కురుస్తున్నాయి. వాగులు వంకలు పొంగి పొర్లుతున్నాయి. మన గార్డెన్లో కొన్ని మొక్కలకి మనం ప్రత్యేకమైన కేర్ తీసుకోవాలి. ఈ వాన పడుతుందంటే ఖచ్చితంగా ఒక స్పెషల్ కేర్ తీసుకోవాలి. లేకపోతే ఈ మొక్కలు రూట్ రాట్, స్టెమ్ రాట్ వచ్చి చచ్చిపోతాయి. అవేదో కాదు, మన చామంతి మొక్కలు. ఎప్పుడు మనం చామంతి మొక్కల గురించి మాట్లాడుకుంటూనే ఉంటాము. అయినా సరే ఎప్పటికప్పుడు కొత్త విషయాలన్నమాట. ఇక్కడ చూస్తున్నారు కదా, ఈ వరుసలో అన్నీ చామంతి మొక్కలే. ఇవన్నీ కూడా చామంతి మొక్కలే. చాలా గుబురుగా ఉన్నాయి. కొన్ని మొక్కలు ఆల్రెడీ మొగ్గ వేస్తున్నాయి. అంటే కొన్ని రకాల చామంతులు మనకి శ్రావణ మాసం నుంచి పూస్తాయి కదా, అవన్నీ చక్కగా మొగ్గ వేసేస్తున్నాయి. సన్నగా మొగ్గ మీద ఉన్నాయి. ఇట్లాంటప్పుడు వానకి డిస్టర్బ్ అయినాయి అంటే మళ్ళీ కోలుకోవటం కష్టం అన్నమాట. అందుకని కొంచెం స్పెషల్ కేర్ తీసుకోవాల్సి వస్తుంది. ఆ కేర్ ఏంటో మనం మాట్లాడుకుందాము. ఆ కేర్ గురించి అంటే ఎలాంటి జాగ్రత్తలు తీసుకోవాలో ఏంటో మాట్లాడుకోవటంతో పాటు నేను కొన్ని మొక్కలు రీపాట్ కూడా చేస్తున్నాను. అంటే ఎలాంటి మొక్కలు రీపాట్ చేస్తున్నానంటే, ఆల్రెడీ మొగ్గలు ఉన్నవి టచ్ చేయటం లేదు. మొగ్గ లేకుండా కొన్ని మొక్కలు మనకి నవంబర్ అప్పుడు పూస్తాయి. వీటిల్లో చాలా రకాలు ఉన్నాయి చామంతులు. జనరల్గా మనం చామంతులు అని చెప్పుకుంటాం, కానీ చాలా రకాలు ఉన్నాయి. కొన్ని శ్రావణ మాసంలోనే పూత వస్తే, కొన్ని సెప్టెంబర్, అక్టోబర్, నవంబర్ తర్వాత కూడా వస్తాయి. వాటి టైం, సీజన్, డ్యూరేషన్, వాటి యొక్క నేచర్ని బట్టి ఇలా ఉంటుంది. సో గుబురుగా ఉన్న మొక్కల్ని మనం పల్చగా చేసుకోవాలి. పల్చగా చేసుకుంటున్నాం కాబట్టి ఆ మొక్కల్ని తీసి రీపాట్ చేస్తున్నాను అన్నమాట. అయితే ఎలా పెంచుకోవాలి? ఓన్లీ వేరంట్లేనా, వేరే పద్ధతి ఉందా అంటే, నాకు తెలిసినంత వరకు వేరంట్లు ద బెస్ట్ మెథడ్. స్టెమ్స్ కూడా బతుకుతాయి. మనం 10 కొమ్మలు పెడితే కనీసం 7-8 కొమ్మలు అందులో చిగురొచ్చి బతుకుతాయి. కానీ వేరంట్లు పెడితే తొందరగా పూతొస్తుంది, చాలా తొందరగా పూతొస్తుంది. వేరంట్లు ఏం కాదు. ఈ చామంతికి ఉన్న నేచర్ ఏంటంటే, ఇది మొక్క పెరిగే కొద్దీ పక్క నుంచి నేలలోంచి పిలకలు వస్తాయి. చిన్న చిన్న మొక్కలు వచ్చి అవి పెరగటం మొదలు పెడతాయి. అలాంటి వేరు మొక్కల్ని తీసి పెడితే, అంటే యంగ్ ప్లాంట్, మదర్ ప్లాంట్ కంటే కూడా యంగ్ ప్లాంట్ కనుక తీసి పెడితే కనుక చాలా తొందరగా కోలుకుంటుంది. 2 months, విదిన్ 2 monthsలోనే మొగ్గ వేయటం కూడా స్టార్ట్ అవుతుంది. అయితే ఇంకొకటి ఏంటంటే, ఇవి హెవీ ఫీడర్స్, చాలా అంటే చాలా హెవీ ఫీడర్స్. వీటికి ఎప్పుడు ఫీడ్ ఇస్తూనే ఉండాలి, ఆహారం ఇస్తూనే ఉండాలి. ఆ ఆహారంలో కూడా నైట్రోజన్ చాలా ఇంపార్టెంట్. నైట్రోజన్ మరీ ఎక్కువ కూడా ఇవ్వకూడదు. చూసుకొని మనం మొక్క అవసరాన్ని గమనించుకుంటూ ఇవ్వాలి. ఇంత అని ఖచ్చితంగా క్వాంటిటీ చెప్పలేం. మనం మొక్క చూసుకొని మొక్క పేలుగా ఉందా, చక్కగా గ్రీన్గా ఉందా చెక్ చేసుకుంటూ మనం నైట్రోజన్ ఇవ్వాలి. నైట్రోజన్ అంటే సాధారణంగా మనం పేడ ఎరువు కానీ వర్మీ కంపోస్ట్ కానీ ఇస్తాము. అట్లాగే పొటాష్ చాలా ఇంపార్టెంటు, నైట్రేట్స్ కూడా చాలా ఇంపార్టెంటు. ఇవన్నీ ఇచ్చుకోవాలన్నమాట. ఇచ్చుకుంటూ ఎప్పటికప్పుడు చెక్ చేసుకోవాలి. సాధారణంగా మనం ఇంట్లో ఏం చేస్తాము, పల్లెటూర్లలో అయితే మెన్యూర్ బోల్డ్ అంతా దొరుకుతుంది, వేసేస్తారు. మనకు దొరకదు కాబట్టి వర్మీ కంపోస్ట్ వాడుతున్నాము. వర్మీ కంపోస్ట్తో పాటు మ్యూరేటెడ్ పొటాష్ దొరుకుతుంది మనకు మార్కెట్లో. అది కూడా ఒక రకమైన సాల్టే, ఎక్కువ కాదు. 15 daysకి ఒకసారి ఒక హాఫ్ స్పూన్ చొప్పున వీటికి ఇవ్వాలి. ఇస్తే కనుక గ్రోత్ చాలా బాగుంటుంది. అలాగే బోన్ మీల్ కూడా ఇస్తూ ఉండొచ్చు. బోన్ మీల్ బదులు ఇంకేమి ఇవ్వచ్చు అంటే, పప్పు ధాన్యాలు ఏవైనా సరే వాటి యొక్క పొడిని బాగా గ్రైండ్ చేసేసి, నానబెట్టి గ్రైండ్ చేసి ఇవ్వచ్చు. లేకపోతే శనగపిండి లాంటివి నీళ్ళల్లో కలిపేసి కొంచెం బెల్లం కలిపి బాగా మురగబెట్టాలి. మురగబెట్టకపోతే మళ్ళీ ప్రాబ్లం అవుతుంది. మురగబెట్టి అది ఇవ్వాలన్నమాట. ఇలా ఇచ్చినా కూడా గ్రోత్ బాగుంటుంది. ఇవేవి కాదు అనుకుంటే, మనకి నవేడేస్ సీవీడ్ ఫర్టిలైజర్స్ దొరుకుతున్నాయి కదా, సీవీడ్ గ్రాన్యూల్స్ దొరుకుతున్నాయి, సీవీడ్ లిక్విడ్ కూడా దొరుకుతుంది. ఏదైనా వాడచ్చు. అయితే ఇప్పుడు మీరు ఎందుకు ఇవ్వట్లేదు అంటే, ఇప్పుడు వాన వచ్చేటట్లుంది. ఇప్పుడు నేను మీకు చూపించట్లేదు, మరొకసారి ఎప్పుడైనా చూపిస్తాను. ప్రస్తుతం మనకి బాగా మబ్బు కట్టి ఉంది. హైదరాబాద్లో కొన్ని చోట్ల కుండపోత వాన కురుస్తుంది. మా ఏరియాలోనేమో బాగా మబ్బుగా ఉంది.
అందుకనే నేను ఏమీ వేసి చూపించట్లేదు, జస్ట్ చెప్తున్నాను. అలాగే ఇంకొకటి ఏంటంటే నేను దగ్గరగా కూడా చూపిస్తాను మొగ్గ వేసిన మొక్కలు. ఇంకొకటి ఏంటంటే మనం చాలా ఒత్తుగా ఉందనుకోండి, స్టెమ్స్ కూడా కట్ చేసేయచ్చు, లీవ్స్ కూడా తీసేయచ్చు. హెవీ వాన పడుతుంది అనుకోండి, ఫస్ట్ మనం చేయాల్సిన పని ఏంటంటే ఆకుల్ని తీసేయచ్చు. అలాగే గుబురుగా ఉన్న దగ్గర ఈ కొమ్మలు కట్ చేసేసి కొమ్మల్ని మళ్ళీ నాటుకోవచ్చు. దానివల్ల ఏమవుతుందంటే గ్యాప్ వస్తుంది, మొక్కకి గ్యాప్ వస్తుంది. గ్యాప్ వచ్చి బాగా గాలి తగులుతుంది. గాలి తగలటం వలన స్టెమ్ రాట్ అనేది రాదు. అలాగే పడ్డ నీళ్ళు పడ్డట్టు డ్రైన్ అయ్యే సిస్టమ్ ఉండాలి. నీరు నిల్వ ఉంటే వేరుకుళ్ళు తెగులు వస్తుంది. ఈ చాలా ప్రాబ్లమ్స్ ఉన్నాయి. చాలా సెన్సిటివ్ ప్లాంట్, బండగా పెరిగే మొక్కలు కాదు. ఒకప్పుడంటే ఊర్లలో నేల మీద వదిలేస్తే అలా పాకి పాకి పెరిగిపోతుండేవి. కానీ ఇప్పుడు మన పిల్లలాగా ఇవి కూడా చాలా సెన్సిటివ్ అయిపోయినాయి. చాలా కేర్ తీసుకుంటేనే మనం చామంతి పూలని విరగబూయించుకోగలుగుతున్నాం అన్నమాట. ఆ తర్వాత ఇంకొక ముఖ్యమైన విషయం ఏంటంటే, అంటే నేను అబ్జర్వ్ చేసింది, నేలలో ఇంతకుముందు చెప్పుకున్నట్టు బాగా స్ప్రెడ్ అవుతాయి అనుకున్నాం కదా, అలాగే కుండీలలో కంటే కూడా టబ్లో పెట్టుకున్నప్పుడు మొక్కలు చాలా హెల్తీగా చాలా బాగున్నాయి. ఎక్కువ స్ప్రెడ్ అవుతున్నాయి. ఎక్కువ స్ప్రెడ్ అయ్యి చక్కగా వాటంతట అవే ఇలా రౌండ్ షేప్లో వచ్చి పూలు పూసినప్పుడు చాలా అందంగా ఉంటున్నాయి. నేను ఇప్పుడైతే మనకి పూల సీజన్ కాదు కాబట్టి నేను మీకు పూలు చూపించలేను. థంబ్నెయిల్లో మన పాత ఫోటోలు పెడతాను, దాన్ని చూస్తే మీకు అర్థమవుతుంది ఎంత చక్కగా గుమ్మటంగా పూలు పూస్తాయి అనేది మీకు తెలుస్తుంది. సో చాలా ఉన్నాయి మొక్కలు. ఖచ్చితంగా ఇప్పుడు కేర్ తీసుకోవాలి, లేకపోతే మనం మొత్తం లాస్ అవుతాం. అందులోనూ మనకి ఎప్పుడు కావాలంటే అప్పుడు మనకి ఏ వెరైటీ కావాలో దొరకట్లేదు. ఒకటి, కాస్ట్లీ కూడా అయిపోతుంది. రోజు రోజుకి మొక్కలు కొనాలన్నా కూడా కాస్ట్లీ అయిపోతుంది. మన దగ్గర ఉన్న మొక్కల్ని మనం జాగ్రత్తగా కాపాడుకోవాలి. చిన్న చిన్న టిప్స్ ఇప్పుడు చెప్పాను కదా, బాగా గాలి వెలుతురు ప్రసారం అయ్యేటట్టు చూసుకోవాలి, పడ్డవాన పడ్డట్టుగా డ్రైన్ అయ్యే సిస్టమ్ చూసుకోవాలి. అలాగే హెవీ ఫీడర్స్ కాబట్టి ఫ్రీక్వెంట్గా మనం వీటికి ఏదో ఒక ఆహారం ఇస్తూ ఉండాలి. తర్వాత వీటికి ఖచ్చితంగా రసం పీల్చే పురుగులు అయితే వస్తాయి. పూలు ఉన్నప్పుడు వచ్చే పురుగే కాకుండా చక్కగా గ్రీన్గా కనిపిస్తున్నాయి కదా ఇప్పుడు, ఇలా ఉన్నప్పుడు కూడా రసం పీల్చే పురుగులు వస్తాయి. కాబట్టి మధ్య మధ్యలో మనం వేప నూనె చల్లుకుంటూ ఉండాలి ఖచ్చితంగా. మనకు ఈ ప్రస్తుతం మనకు అందుబాటులో ఉన్న దివ్యమైన ఆయుధం ఏంటంటే వేప నూనె. 1 లీటర్కి 5 ml వేప నూనె బాగా మిక్స్ చేసేసి ఎంఎల్స్5 యూజ్ చేసి చల్లుతూ ఉండాలి. ఎడిబుల్ ఆయిల్ కూడా ఇవ్వచ్చు. మనం ఇంట్లో వంట నూనె చాలా కాస్ట్లీ అయిపోయింది, ఎట్లా ఇస్తామంటారా? వాడిన నూనె ఉంది కదా, వాడిన నూనెను కూడా వాడచ్చు. ఈ మధ్య పడేయలేం కదా, వాడిన నూనెను కూడా నేను వాడుతున్నాను, పర్వాలేదు, రిజల్ట్ బాగానే ఉంది. సో ఇలా కూడా చేసుకోవచ్చు. ఇలా చిన్న చిన్న జాగ్రత్తలు తీసుకోవాలి. ఒకటైతే ఖచ్చితంగా చెప్తున్నాను, పైనుంచి వాన ఎక్కువగా పడే దగ్గర పెట్టకండి మొక్కల్ని. అంటే డైరెక్ట్గా పడితే పర్వాలా, చెట్ల కింద అక్కడ ఉన్నప్పుడు ఏమవుతుందంటే ఆ చెట్ల మించి పడ్డ నీళ్లు ఈ మొక్కల్ని డ్యామేజ్ చేస్తాయి. ఇవి అసలే కొమ్మలు చాలా సున్నితంగా ఉంటాయి, ఆ ఫోర్స్లో పడ్డప్పుడు ఈ మొక్కలు డ్యామేజ్ అవుతాయి. ఇలా చాలా ప్రాబ్లమ్స్ ఉన్నాయి. ఈ ప్రాబ్లమ్స్ అంటే పెద్ద ప్రాబ్లమ్స్ అని కాదు, చిన్న ప్రాబ్లమ్సే. ఈ ప్రాబ్లమ్స్ ఓవర్కమ్ చేసుకోగలిగితే మనకి మొక్కలు చక్కగా సర్వైవ్ అవుతాయి. సర్వైవ్ అవటమే కాదు, చక్కటి పూలు పూస్తాయి. కనీసం ఒక టబ్బులో మీరు చూస్తే 100 నుంచి 150 పూలు ఎప్పుడూ ఉంటాయి. మీకు తమిళనాడులో పిక్చర్ పెడతానన్నాను కదా, గమనించండి, బోల్డ్ అన్ని పూలు వస్తాయి అన్నమాట. ఇప్పటి నుంచి మనం ఈ మొక్కలకి కేర్ తీసుకోగలిగితేనే మనకి ఈ సీజన్ అంతా కూడా చామంతి పూలు ఇంట్లో ఉంటాయి. చామంతి పూలు ఇష్టపడిన వాళ్ళు ఎవరు ఉండరు. గులాబీల తర్వాత అంత ఇష్టంగాను పెంచుకునే మొక్కల్లో ఇదొకటి. సో ఇప్పుడు నేను కొన్ని మొక్కలు రీపాట్ చేసుకుంటున్నాను. చిన్న కుండీలలో కొమ్మలు పెట్టి ఉంచాను, అవి కొంచెం పెద్దవైనాయి. అవి కూడా ఇంకా చిన్న కుండీల్లోనే ఉంటాయి, ఈ వానలకి డ్యామేజ్ అవుతాయి. సో వాటిని రీపాట్ చేస్తున్నాను. రీపాట్ ఎలా చేస్తానో ఏంటో ఒక్కసారి చూడండి. అయితే నేను కుండీలలో పెట్టట్లేదు, టబ్లలో పెడుతున్నాను. టబ్లు నాకు చాలా సౌకర్యంగా అనిపించినాయి, అందుకని టబ్స్లోనే పెడుతున్నాను. చిన్న గ్లాన్స్. ఓకే, ఇక్కడ గమనించండి, నార్మల్ గార్డెన్ సాయిల్, ఇందులో కొంచెం కొద్దిగా గుప్పెడు కోకోపీట్ కలిపాను, అంతేను. ఇది వర్మీ కంపోస్ట్ కల్చర్ తయారు చేసుకున్నటువంటి కల్చర్. ఆ వర్మీ కంపోస్ట్ కల్చర్ ఇందులో కలుపుతున్నాను. దీనివల్ల ఏంటంటే రూట్ రాట్, స్టెమ్ రాట్, ఫంగల్ ఇన్ఫెక్షన్స్ ఇలాంటివన్నీ రావు. అందుకని అన్ని కుండీల్లో కూడా ఇలా ఈ కల్చర్ తయారు చేసి పెట్టుకున్న కల్చర్.
ఆ కల్చర్ మనం తయారు చేసి పెట్టుకొని ఎప్పుడు కావాలంటే అప్పుడు వాడుకోవచ్చు. ఇలా తీసుకున్నాను. టబ్లు చెప్పాను కదా, చాలా సౌకర్యంగా ఉన్నాయి. మొక్క కూడా బాగా స్ప్రెడ్ అవుతోంది. లాంగ్ బ్యాక్ ఇవి కొమ్మలతో ఈ చిన్న చిన్న కుండీల్లో పెట్టుకోవటం జరిగింది. ఇప్పుడు నేను వీటిని తీసి ఒక్కొక్కటి ఒక్కొక్క టబ్లో పెట్టేస్తున్నాను. చూడండి వేర్లు ఎలా వచ్చినాయో. ఇది ఈ కొమ్మలతో ప్రాపగేట్ చేసినప్పుడు నేను వీడియో చేశాను. పాత వీడియోలు ప్లేలిస్ట్లో ఉన్నాయి. అలాగే మన మిత్రులందరికీ తెలుసు, రెగ్యులర్గా వాచ్ చేసే వాళ్ళకి తెలుసు నేను కొమ్మల ద్వారా ఎలా పెంచాను అనేది. ఆ వీడియో ఉంది మనకి, వీలైతే చూడండి. జస్ట్ ఇలా పెట్టి, సో ఈ టబ్ అంతా స్ప్రెడ్ అవుతుంది. స్ప్రెడ్ అయ్యి చక్కగా ఈ 2 months అయ్యేటప్పటికి ఈ టబ్ అంతా స్ప్రెడ్ చక్కగా మనకి పూలు వచ్చేస్తాయి. అదిగాక ఇప్పుడు ఎంత వాన పడ్డా కూడా విశాలంగా ఉంటుంది. విశాలంగా ఉండి మొక్కకి ఎలాంటి డ్యామేజ్ జరగదు. ఇది గట్ట చూడండి, వేళ్ళు బాగా స్ప్రెడ్ అయినాయి. ఇలా కొమ్మలతో కూడా మనకి చక్కగా మొక్కలు వచ్చేస్తాయి. వానలు వస్తున్నాయి కాబట్టి కొంచెం త్వరపడాల్సి వస్తుంది. కొమ్మలే నాటింది, వేర్లు చూడండి ఇలా. సో చాలా సింపుల్గా నాటుకోవచ్చు. అలాగే ఇప్పుడు కేర్ తీసుకోగలిగితేనే మొక్కలు మనకి సర్వై చక్కగా పూలు పూస్తాయి. సో చాలా సింపుల్ టెక్నిక్స్. నీళ్లు కొంచెం సరిపడా చూసుకొని, మరీ ఎక్కువ నీళ్ళు ఇవ్వకూడదు. సరిపడా నీళ్ళు చూసుకొని కొద్దిగా ఇచ్చుకోవాలి. అంతే తప్పితే ఎక్కువ నీళ్ళు పోయకూడదు. ఎక్కువ నీళ్ళు పోస్తే మొక్కకి డ్యామేజ్ అవుతుంది. ఇప్పుడు వానాకాలం కాబట్టి అడపా వచ్చే వానలు కాకుండా కొంచెం ఎండ తగిలే ప్రాంతాల్లో పెట్టుకోవాలి. వేసవికాలం అయితే నీడలో పెట్టుకోవాలి. ఇప్పుడు మనం వీటిని కొంచెం ఎండపడే ప్రాంతాల్లో పెట్టుకోవాలి. అప్పుడే మొక్కలు తొందరగా బాగా పెరుగుతాయి. ఓకే, ఇదండి మన వీడియో. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే కొత్త వాళ్ళు చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేయడంతో పాటు ప్లీజ్ టచ్ ద బెల్ ఐకాన్, సో దట్ మన వీడియో నోటిఫికేషన్స్ ఎప్పటికప్పుడు మీకు అందుతూ ఉంటాయి. ఓకే, థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్.